สวัสดีท่านผู้ชม เดี๋ยวเราก็จะขึ้นไปตัด คือที่เราบากเหล็กเอาไว้เนี่ย เราบากเอาไว้สำหรับเหล็กกล่องสามนะท่าน แต่ว่าเรามาเปลี่ยนพี่น้องเอ้ย เรามาเปลี่ยนเหล็กเป็นเหล็กนิ้วครึ่งนะ ตัวนี้ปกติมันต้องใช้คานใหญ่ๆ นะท่าน แต่ว่าผมคิดไปคิดมา เฮาบ่ได้สิเฮ็ดเฮือนตัวนี้นะ เฮาสิต่อออกมาใส่หลังคาซื่อๆ เนาะ ไทยเนาะ บ่ได้มีหยังหลาย ประสาใส่หลังคาซื่อๆ ก็เลยบ่ต้องเอาเหล็กหนาเหล็กใหญ่ นี่แหละมันสิสุกบ่ได้ ฮะ ตัวนี้เฮาสุบบ่ได้ เฮาก็ฝากทางเทิงเอาเลย หรือไม่ก็ฝากข้างล่างเอา ฝากเสมอเอา เออ เฮาเชื่อมใส่เลย ฝากข้างแต้มไปเลย เออ ได้หมด มักแนวใดก็แต้มได้หมด อันนี้มันย่ำขึ้นอยู่แล้ว บ่ต้องขึ้นเนาะ เฮาสิขึ้นเฮ็ดหยังส่ำนี้หนึ่ง งานยืนยิงเลย จักเซน 4 เซน คอนตี้น้อยนะ คอนตี้น้อย เอาบัดนี้ บันไดเจ้าเด้ บ่เอาบ่ เอาใส่ข้างล่างมึงดู ไทย เออ แบบนั้นเอาเนาะ ถ้าเป็นทางเทิงเด้ ทำท่ามึงดู ทางเทิงบัดยามนั้นเฮาก็สิใส่แปอีก มันก็สิติดอันนี้เนาะ บ่ได้ ต้องใส่ข้างล่าง มันซุบเข้าบ่ได้เนาะ นี่สิได้ ลองไอ้หมุนมองอันนี้ นี่หมุน แต่ว่าทุบได้เด้ ฮะ ทุบได้เด้ วะ คือสิทุบ มา จังซี่แหละ ตัวไทยเอาข้างล่างเอาแหละ แปะเอาข้างล่างเอา เนาะ เอาแบบนี้เอา ข้อยต้องไปเชื่อมแจ่พุ้นก่อน เพราะว่า เชื่อมก็ลงมา นะ วางไว้ อันนั้นมันค้างได้บ่แม่นบ่ เออ เอามา มันค้างได้ เอา เออ แต่ว่าข้อยก็ลงบ่ได้ เอ๊ะ เจ้าคือสิลงบ่ได้หั่นแหละ วางไว้เทิงนี้ก่อนก็ได้ ไป ขึ้นบัดนี้ ส่ำนี้ก็เหลือแล้วตาไทยเอ้ย เหล็กหนา อันนี้ก็หนาเนาะ ข้อยเชื่อมอย่างดี แหม พูดถึง เห็นไหม เหล็กหนา ตู้เชื่อมมันเบา เร่งตู้เชื่อมก่อน เดี๋ยวมันสิเชื่อมบ่ได้ ฮะ ป๊าบ เขาให้ ได้บัดนี้ได้ อันนี้นกสิมาเฮ็ดฮังอยู่บ่อยู่นี่ ตัดแปะแล้ว มันบ่เฮ็ดดอกฮัง มันฮูน้อยโพด ฮูน้อยๆ นี่มันบ่เฮ็ดดอกว่า มันบ่หลวมโตมันเนาะ มันบ่พอดีโตมัน โอ้ย ลมมาทางนี้ พัดหาข่อยได้บ่ได้ เป็นนั่นเหรอ โอ้ แข็งแรง ยังล่ะ เออ สวยงาม คักเนาะ ตัวไทยเนาะ พอดีเนาะ น้ำ โอ้ย ยังล่ะ คือเฮ็ดนั่นนี่บัดนี้ โอ้ ตัวไทย เอาเหล็กมาทั้งดากกัน เกือบแม่นไข่แตก สาเหตุที่เรามาทำโรงจอดรถก่อน ทำไมไม่ทำห้องน้ำให้เสร็จ เพราะว่าเฮาสิทาสี อีเปาะเลยอะ เออ อ่ะ ประกอบล้อรถก็แป๊บเดียวนะ เออ เปาะเลยก็เปาะซะ ไป เก็บของ เราสิไปโรงพยาบาลแล้ว เปิดคลินิกอะ ฮะ ไป พอก่อนมื้อนี้ซะ เออ นะ ดี๋ยวพาเพิ่นไปคลินิกก่อนพี่น้องเอ้ย เรื่องนี้เนาะ ฮะ เหล็กบ่ เออ ไว้นี่นะ เหล็กกองไว้นี่